ค่ะ ประมาณนาทีหนึ่งไหม เอามาก่อน ค่ะ สวัสดีค่ะ FC ทุกท่าน ยินดีต้อนรับเข้าสู่ช่องของพารวยเนาะค่ะ มื้อนี้แอดก็มาอยู่วัดสิริพรนะคะ มาขอโชคไอ้ไข่เนาะค่ะ พี่น้องค่ะ เพื่อสิได้ลูกปิงปองนะคะ เพื่อสิได้โชคฝากพี่น้อง FC เนาะค่ะ FC ท่านใดเข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องของพารวยนะคะ ก็ขอรอนะคะ รอจับลูกปิงปองเสี่ยงโชคของไข่เนาะค่ะ ขอโชคจากไอ้ไข่เนาะค่ะ พี่น้องว่าสิได้ตัวใดเนาะค่ะ พี่น้องค่ะ ลูกปิงปองเนาะค่ะ พี่น้องค่ะ กำลังขอเด้อค่ะ พี่น้อง นะคะ รอเนาะค่ะ พี่น้อง รอโชคจากลูกปิงปองเนาะค่ะ ของไอ้ไข่เนาะค่ะ พี่น้อง นี่เนาะค่ะ ไข่เนาะค่ะ พี่น้อง ตัวไหนคะ ลูกที่หนึ่งนะคะ ลูกที่หนึ่ง ลุ้นๆ นะคะ ปิงปองไอ้ไข่นะคะ ตัวไหนนะคะ 4 เนาะค่ะ ลูกแรกเนาะค่ะ 4 เด้อค่ะ พี่น้อง 4 ค่ะ 4 ค่ะ 4 อีหยังคะ 46 46 นะคะ พี่น้อง 46 นะคะ พี่น้อง 46 นะคะ ค่ะ 46 เด้อค่ะ พี่น้อง โอ้ พ.ศ. เก่าเนาะ 46 เนาะค่ะ เก่านะคะ ลุ้นเนาะพี่น้อง ลูกสุดท้าย ค่ะ ลุ้น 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 ตึ๊ด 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 462 ค่ะ 462 เด้อพี่น้องค่ะ จะเสี่ยงลูกปิงปองจากไอ้ไข่เนาะค่ะ พี่น้องค่ะ 462 เนาะค่ะ พี่น้อง FC ค่ะ นี่ก็เป็นไอ้ไข่เนาะค่ะ ที่อยู่วัด อย่าลืมเด้อค่ะ พี่น้องว่า เลข 6 เลข 6 กับเลข 9 เป็นตัวเดียวกันเนาะค่ะ อาจจะเป็น 492 ก็ได้เนาะค่ะ พี่น้อง เป็น 94 ค่ะ 94 ก็ได้เนาะค่ะ พี่น้อง บอกว่าโต อย่าลืมนะคะ โตแรกกันวะ แรกอยู่หลักหน่วย โตอยู่หลักหน่วย 10 เออ หลักหน่วย ตัวที่สองอยู่หลักร้อย 294 264 ก็ได้เด้อพี่น้อง FC 6 กับ 9 ตัวเดียวกันเนาะค่ะ พี่น้องค่ะ กับเลขตัวนี้นะคะ อย่าลืม ค่ะ ค่ะ มีแม่ย่าเรืออันนี้พร้อมเนาะค่ะ แอดจะพาไปชมเนาะค่ะ พี่น้อง FC ทุกท่านค่ะ นี่เนาะค่ะ พี่น้อง เพื่อก็สิได้ตัวเด็ดตัวดีไปฝากพี่น้อง FC เนาะค่ะ เป็นเรือเนาะค่ะ พี่น้องค่ะ เห็นตัวเด็ดตัวดี ตัวแนวทางก็นั่นเอาเด้อค่ะ พี่น้อง เผื่อมีโชคมีชัยกับวัดป่าสว่างธรรมเนาะค่ะ หรือว่าพูดอันกับวัดสิริพรเนาะค่ะ พี่น้องค่ะ นี่เนาะค่ะ ก็เป็นเรือเนาะค่ะ พี่น้องค่ะ นี่ก็เป็นเรือเนาะค่ะ พี่น้อง FC ทุกท่านค่ะ แม่ย่าก็คงจะให้โชคมาหลายงวดแล้วค่ะเนาะ พี่น้อง ก็มีชุดมีหยังสวยๆ ค่ะ พี่น้อง ชุดแม่ย่าเนาะค่ะ เป็นเรือตะเคียนบ่ บ่แม่นตะเคียน เรืออีหยัง เพิ่นว่าเป็นไม้อีหยังวะเมื่อกี้ ลืมละ ไม้อีหยังเนาะ บ่แม่นไม้ตะเคียน ไม้อีหยังบุ เพิ่นบอกอยู่เมื่อกี้ จำบ่ได้ พี่น้องก็เบิ่งเด้อค่ะ เผื่อเห็นตัวแนวทางตัวเลขเนาะค่ะ โผล่ขึ้นเนาะค่ะ พี่น้อง เห็นแล้วบ่ 87 ค่ะ ไหนคะ ไหนหนู พี่น้อง เห็นตรงไหนคะ 87 โอ้ อยู่ตรงใบสีบ่ แม่นค่ะ 8 ค่ะ นี่ 7 ค่ะ อันนี้เพิ่นเอามาจากไหน ได้โชคแล้วเด้อ 87 พี่น้องค่ะ อยู่กับอัน นี่เนาะค่ะ อยู่อันอีหยังก็ ขันหมากเบน ขันหมากเบนบ่จ้ะนี่ เห็นอยู่ 87 เนาะค่ะ พี่น้อง นี่เนาะพี่น้อง งาม ค่ะ งาม 87 นะคะ 87 เด้อพี่น้องค่ะ อยู่กับขันหมากเบนเนาะค่ะ พี่น้อง FC ทุกท่านค่ะ แอดก็จะพาพี่น้องชมเนาะค่ะ พี่น้อง เพื่อได้ตัวแนวทางไปฝากพี่น้อง FC เด้อค่ะ นี่เนาะค่ะพี่น้อง ไลฟ์สดอยู่บ่นะ ไลฟ์สดเอาบ่ เดินขี้คร้านติดเตียงเอาคลิป เนาะค่ะ ก็เป็นภาพบรรยากาศเนาะค่ะพี่น้อง อยู่ที่วัดสิริพรเนาะค่ะพี่น้อง วัดป่าสว่าง อันนี้หยังเกาะ สว่างธรรมบ่ วัดป่าสว่างธรรมหรือว่าวัดสิริพรเนาะค่ะพี่น้องค่ะ ก็ไปทำงานแล้วก็ได้แวะมานี่เนาะค่ะพี่น้องค่ะ เพื่อสิหาแนวทางเนาะค่ะ ไหว้สักการะเนาะค่ะพี่น้องค่ะ นี่ก็หาแนวทางฝากต้อนพี่น้องเอฟซีอีกเนาะค่ะพี่น้อง เพื่อสิได้ตัวเด็ดตัวดีเนาะค่ะพี่น้อง ฝากต้อนพี่น้องเอฟซีทุกท่านเด้อค่ะ แอดก็มาเก็บภาพบรรยากาศเนาะค่ะ วัดสิริพรให้พี่น้องได้รับชมกันเนาะค่ะ นี่เนาะค่ะพี่น้อง งามมากค่ะ พญานาคเนาะค่ะพี่น้องเอฟซีทุกท่านค่ะ แอดก็จะพาพี่น้องมาไหว้ปู่เนาะค่ะพี่น้องเอฟซีทุกท่านค่ะ ค่ะ ก็สวยงามมากเนาะค่ะพี่น้อง วัดสิริพรเนาะค่ะ วัดสว่างธรรมนะคะพี่น้อง นี่เนาะค่ะพี่น้องเอฟซีค่ะ เอฟซีท่านใดผ่านมาทางนี้เนาะค่ะ วัดสิริพรหรือว่าวัดสว่างธรรมเนาะค่ะ ก็มาไหว้สักการะได้เด้อค่ะ สวยงามมากพี่น้องค่ะ สวยงามมากเลยค่ะพี่น้อง อยู่นี่ก็มีอันไอ้ไข่เนาะค่ะพี่น้อง ค่ะ มีบูชาไอ้ไข่พร้อมเนาะค่ะ อยู่ข้างบนทางพุ้นนะคะ ก็ได้โชคได้ลาภกันมาหลายงวดเนาะค่ะพี่น้อง ได้ยินแม่คำเพิ่นบอกเนาะค่ะพี่น้อง ค่ะ นี่ก็เป็นรอบๆ เนาะค่ะพี่น้องเอฟซี ก็แวะมาทางนี้หรือว่าผ่านมาก็มาไหว้สักการะได้เด้อค่ะ มาเที่ยวมาชมได้เนาะค่ะพี่น้องเอฟซีทุกท่านค่ะ แอดก็ได้มาหาติดตามแนวทางหรือหาภาพสวยๆ งามๆ เนาะค่ะ ภาพบรรยากาศฝากพี่น้องเอฟซีเนาะค่ะ ค่ะ ค่ะ ก็เพื่อสิได้ตัวเด็ดตัวดีฝากต้อนพี่น้องเอฟซีเนาะค่ะ แล้วแอดจะไปถามเด็กคนหนึ่งเนาะค่ะ เพิ่นจับเสี่ยงลูกปิงปองเนาะค่ะ เพิ่นได้สามตัวเนาะค่ะพี่น้อง เดี๋ยวรอฟังเด้อค่ะว่าเพิ่นสิได้ตัวใดเนาะค่ะ ป๊า อันหนูจับปิงปองได้ตัวใดลูก 534 5 จับได้ 341 5341 บ่ เดี๋ยวแป๊บหนึ่งเด้อ อ่ะ ลูกจับได้ตัวใดก็ลูก 31 บ่ ลูกจับเสี่ยงมาเลยบ่ลูก ครับ บ่ แม่นบ่ แม่นครับ บ่ ลูกจับได้ 531 ครับ สิออกบ่ ออกครับ บ่ ลูกขออยู่บ่ ขอแล้วครับ ไหนจับตรงไหน พาแม่ไปเบิ่งดู คือคน ไหนไหน มาขึ้นมา ขึ้นมาเร็วๆ ไป ไปขึ้นไปเร็วๆ เนาะค่ะ น้องภูผาเนาะค่ะ ก็จับปิงปองได้ว่าได้ 531 เนาะค่ะ พี่น้องก็ลองเอาไปพิจารณาเบิ่งเนาะค่ะ ไหนตรงไหนบ่อนลูกจับลูก พุ้น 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 โอ้ อยู่ในนั่นบ่ลูก อ๋อ อยู่ในนี่บ่ ครับ ลูกจับได้อยู่ในนี่บ่ลูก 531 อยู่ในนี่ โอ้ อยู่ในพุ้น ครับ ค่ะ ตอนนี้น้องเบนเทนก็จะทำบุญเนาะค่ะพี่น้อง ใส่บาตรเนาะค่ะพี่น้อง ใส่บาตร 108 เนาะค่ะพี่น้อง ค่ะ ค่ะ น้องเบนเทนก็ทำบุญเนาะค่ะพี่น้อง ใส่บาตร 108 เด้อค่ะพี่น้อง ค่ะ พี่น้องท่านใดผ่านมาทางนี้ก็แวะมาทำบุญได้เด้อค่ะพี่น้องเอฟซีทุกท่านค่ะ อย่าตอดเทียนแม่ เนาะค่ะ น้องภูผาก็บอกแล้วเนาะค่ะ ว่าจับลูกปิงปองได้ 531 นะคะ พี่น้องก็ลองเอาไปพิจารณาเบิ่งเด้อ แอดก็ได้พาน้องเบนเทนและน้องภูผาแวะมาทำบุญเนาะค่ะพี่น้องเอฟซีทุกท่านค่ะ และเก็บภาพบรรยากาศอยู่วัดสิริพรนะคะ วัดสว่างธรรมเนาะค่ะพี่น้องค่ะ เพื่อสิหาแนวทางเด็ดๆ ดีๆ มาฝากพี่น้องเอฟซีทุกท่านเนาะค่ะ ค่ะ ตอนนี้น้องเบนเทนกับน้องภูผาก็กำลังใส่บาตรเนาะค่ะ ค่ะ ไปนั่นเนาะค่ะ เรือเนาะค่ะพี่น้อง มีเรือโบราณเนาะค่ะพี่น้อง ค่ะ ก็ได้โชคได้ลาภเนาะค่ะพี่น้อง แต่ว่าชุดแม่ย่ามีแต่งามๆ สวยๆ เลยค่ะพี่น้อง เอฟซีทุกท่านค่ะ คนกำลังไหลเข้ามาเนาะค่ะพี่น้องค่ะ ค่ะ ก็เป็นภาพบรรยากาศเนาะค่ะพี่น้อง เป็นที่น่าสนใจอีกอันนึงเนาะค่ะพี่น้อง ค่ะ โชคหมานเนาะค่ะเนาะ มีบุญสัมพันธ์กับแม่ย่าก็น่าจะเห็นนะคะ เห็นโตดีโตเด็ดโชคขึ้นมานะคะ บุญไผบุญมัน นี่ก็เป็นเรือเนาะค่ะพี่น้อง เรือโบราณเนาะค่ะพี่น้องค่ะ ก็เห็นตัวเลขหรือตัวใดก็แคปหน้าจอไว้เด้อพี่น้องเอฟซีค่ะ เผื่อสิมีโชคมีชัยเนาะค่ะ ไหนคะ เห็นตัวไหน ต้องเห็นหลายๆ ตาค่ะ ตัวไหนคะ เห็นไหมคะ อันไหนคะ นี่เหรอ ตรงไหน นี่แหละ จุดไหน เนี่ย มันเป็นตัวอะไร เห็นไหม เจ็ด เจ็ดอะไร เจ็ดละ เจ็ดอะไร พี่น้องเห็นว่า 75 ติ เอ้า มันจะได้ไหมล่ะ ไปส่องอยู่หั่นบ่เที่ย ไปเบิ่งอยู่อันคันหมากดิน 87 คักๆ หนึ่ง สอง 87 สาม คัก สี่ ห้า ป๊าด อย่าว่าย่าให้หกโต ย่าสิให้รางวัลที่หนึ่งบ่ย่า จั่งได้สิซื้อได้บัดนี้ ไปเบิ่งอยู่คันหมากดิน ค่ะ ไปดูคันหมากเบนเนาะค่ะพี่น้องเอฟซีค่ะ ก็เห็นแล้วก็แคปหน้าจอไว้เลยเด้อพี่น้องเอฟซีทุกท่านค่ะ ที่ว่าน้องภูผาไปจับลูกปิงปอง เสี่ยงลูกปิงปองนั่นก็ได้ 531 ค่ะ บอกแม่ว่า 531 ว่าซั่น พาแม่ไปเบิ่งอยู่ค่ะ อยู่ไสน้อ อยู่ขัน ค่ะ ก็ลองเอาอันไปพิจารณาเบิ่ง วิเคราะห์ มักกะจัด ขัดกะผ่านเนาะค่ะพี่น้อง ก็น้องภูผาก็ให้เป็นแนวทาง น้องภูผาก็ไปเสี่ยงลูกปิงปองเนาะค่ะพี่น้อง ค่ะ นี่ก็เป็นเนาะค่ะ ภาพบรรยากาศรอบๆ วัดสิริพรล่ะค่ะพี่น้องเอฟซีค่ะ ก็เป็นที่น่าสนใจอยู่เนาะค่ะ สนใจอีกแหล่งหนึ่งเนาะค่ะพี่น้องค่ะ เอฟซีท่านใดผ่านมาทางนี้ก็แวะมาทำบุญได้เด้อค่ะ เป็นภาพสวยงามมากค่ะพี่น้องเอฟซีค่ะ วัดสิริพรอำไพพงษ์เนาะค่ะพี่น้อง ค่ะ ห้องใหญ่เนาะค่ะพี่น้อง ค่ะ ค่ะ ก็คือขอโชคขอลาภเนาะค่ะ เปิดดวงเปิดทางโชคลาภเด้อค่ะพี่น้อง นี่เนาะค่ะพี่น้อง ก็เป็นวัดป่าสว่างธรรมของสิริพรอำไพพงษ์เนาะค่ะพี่น้องเอฟซีทุกท่านค่ะ ไปแอดจะพาดูรอบๆ เนาะค่ะพี่น้อง วัดป่าสว่างธรรมเนาะค่ะ วัดสิริพรเนาะค่ะพี่น้องค่ะ วัดป่าสว่างธรรมสิริพรอำไพพงษ์เด้อพี่น้องเอฟซีทุกท่านค่ะ นี่เนาะค่ะ เห็นเนาะค่ะ แอดก็จะพาขึ้นไปทางบนเนาะค่ะพี่น้องเอฟซีทุกท่านค่ะ ค่ะ นี่ก็เป็นตัวแนวทางเนาะค่ะ ลูกปิงปองเนาะค่ะ ก็ 264 ของลูกปิงปองไข่เนาะค่ะพี่น้อง ค่ะ ก็น้องภูผาเนาะค่ะ 531 เนาะค่ะพี่น้อง ก็แคปหน้าจอไว้เบิ่งเด้อค่ะพี่น้องเอฟซี พิจารณาเบิ่งดีๆ ค่ะ